안녕하세요. 키보드로즈입니다. 이 제품은 앱코의 K660M L68 제품이고요. 나온 지 꽤 됐는데 제가 오늘 이걸 소개해드린 이유는 지금 컴퓨전에서 배송비 빼고 39,000원에 팔고 있거든요. 배송비를 더하면 42,000원. 근데 이 키보드가 단점도 있지만 그 정도 가격이면 무조건 사시는 게 이득이다 라는 말씀을 저는 드리고 싶어요. 저는 당연히 그보다 비싼 때 처음 나왔을 때 사서 좀 배 아프긴 하지만 이걸 왜 39,000원이면 꼭 사야 되는지 설명을 좀 드릴게요. 일단 박스가 이렇게 있고요. 열어보면 이건 베이지입니다. 구성품이 있고 키보드가 이렇게 있어요. 오늘 뭐 키보드를 소개시켜 드리는 건 아니지만 이렇게 미니 배열의 키보드가 있고요. 여기서 중요한 게 하나 있습니다. 이 키보드는 키보드만 주는 게 아니에요. 키캡을 줘요. 여분의. 그러니까 여기 있는 키캡 말고 여러 확장해서 쓸 수 있는 여분의 키캡을 주는데 그 개수가 어마무시합니다. 그래서 이 웬만한 확장 배열에도 쓸 수 있는 이중사출 키캡을 주거든요. 그것도 한글이잖아요, 지금. 그리고 누렁이 에디션이고. 그래서 저는 생각해보면 키캡을 사면 키보드가 온다. 키캡을 사면 키보드가 온다라는 말이 딱 맞는 지금 상황인 것 같아요. 39,000원이면. 그리고 심지어 이 안에 있는 스위치 있잖아요. 이 안에 있는 스위치도 품질이 나쁜 스위치가 아닙니다. 제가 알고 있는 카일사의 스위치로 알고 있는데 윤활도 어느 정도 돼 있어서 스위치까지 따라온다고 생각하시면 돼요. 키보드 사면 스위치도 오고 키캡도 온다. 근데 그 키캡 수도 많다 심지어. 그래서 여러 배열에 다 쓸 수 있다. 심지어 칠류도 다 있죠. 이렇게 스페이스바 칠류도 있고 스플릿도 있습니다. B도 하나 더 있어요. 그래서 정말 키보드를 사면 키캡이 온다가 아니라 키캡과 스위치를 사면 키보드는 그냥 준다. 이거 합수합입니다. 치명적인 단점은 딱 하나. 매핑이 안 되는 건데 뭐 매핑 안 되더라도 델 있고 페이지업 페이지 다운 있고 펑션으로 웬만한 거 쓸 수 있게 다 만들어 놓긴 했어요. 그러니까 여러분들 구매해도 좋으실 것 같아요. 네, 이거 광고 아닙니다. 저는 비싸게 사서 지금 배 아픈 사람이에요. 오늘 여기까지 하겠습니다. 참, 이거 색깔 다른 것도 있습니다. 이건 언박싱 하진 않을 텐데요. 똑같아요. 이것도 가격 똑같고 블랙에 이런 색이 좋다 하시면 색깔은 다른 것도 있으니까 고르시면 될 것 같아요. 네, 진짜 여기까지 하겠습니다. 감사합니다.